400। 400। দাম তো লাগে বেশি না। জি? বুঝি না কিনে আনছো। তো কাস্টমার তো নিত না নে। নিত না। ও তো দাম থাকতে হইব। এ বলছে দাম চাইবো 400। আপনি মাছ কিনতে আইছেন নি? কিনছেন নি তো? না, কিনছি না, এখন দরকার। কোনগুলা? পাঙ্গাস। সবটি নি? সবটি? কত কত চাইর এটা? 400 টাকা। চাইরো 400 করে, আপনি কত কইছেন? আমি বলছি 200 টাকা। 200 টাকা, হয় না? হয় না তো? কিতা মনে হয়, বাজারো মাছর দাম কিতা মনে হয়, বেশি না কম? বেশি, বেশি, বেশি। খুব বেশি। বেশি কেনে? হকলে অভিযোগ দেয়, বেশি কেনে? বেশি কারণ, কারণ। জি। এরা বেশি। মাছ মারা যায় না। চাষ কম। লকডাউন। গিয়েছিল 200 টাকা মাছ। পাঙ্গাস। এখানে কত মাছ আছে মনে করো? 200 টাকার মাছ আছে। 200 টাকা। তাহলে 400 টাকা কওয়ার কারণটা কিতা মনে করো? তারা তো লাভ করতো। তারা লাভ করার কি আছে? লকডাউন। তে জাটকা নি? হ্যাঁ? তালা কত হইবে? 150। আর এগুলা কত করে পিস বেচো? পিস 250। পিস 250। পাঙ্গাস? 200 করে বেচি। এটা নবী 350। পাঙ্গাস কত বা? পাঙ্গাস একবারে 200 করে। কম দেয়, কম সম নেই। 150 করে তো। আরো কমান দেয়, হ্যাঁ? 150 কই না নিবা? 150? ওই তো না। দাম কিতা মনে করো বাজারো কম না বেশি? মাছর দাম কিতা মনে করো কম না বেশি? হ্যাঁ? বেশি লাগে। বেশি লাগে, না? গেল 500। কত দিয়েছে চাইরোটা? এটা দাম 1000। 1000। এইগুলো 1500। 1500। কোন দিকে আছে? আরো তিরিশ। কোথায়? আরো তিরিশ। আরো তিরিশ। এগুলো কত করে বেচলে? সম্পূর্ণ কত করে বেচলে? ওটা 3500 দাম। 3500। দাম 3500, কত দিতে হবে? এগুলো পাকা কত করে বেচলে? 200 টাকা। এগুলা কত করে বেচরা? 200 করে বেচলাম, 200। চাইরোটা 200? চাইরোটা 200। কোন থেকে আনছো এগুলা? ওখান থেকে আনছি, আড়ত থাকি। আমরা গোয়ালাবাজার আড়ত থাকি। গোয়ালাবাজার মেইন আড়ত থাকি। বড় ভাই। ভালা আছইন নি? এসব কিলা চলে? ভালা চলে। আপনারা কত বেচরা এই ছোটগুলা? ছোট 100। 150। কেজি 150। কেজি 150। কেজি 150। এগুলা? ও 300। 300 টাকা। চলে কিলা ব্যাপার, চলে নি ভালা? না, ব্যবসা ভালা চলে। ভালা চলে। আর লকডাউন আর মারি দিছে। কিলা? লকডাউনে মারি দিছে, গাড়ি ঘোড়া নাই, মানুষ বাজারও আয় না। ওগুলো কউক্কা, আপনারা আইতে হবে। সন্ধ্যার আগে বাজার শেষ হয়ে যায়। বাজার শেষ, টাইম করে দেওয়া হয়েছে। আর 4টা 5টার সময় শেষ হয়ে যায়। শেষ হয়ে যায়। এই সাইড তালা কত করে? 100। ওলে কয় তালা বেচছইন? বেশি জায়গা গেল। চার পাঁচ তালা বেচছইন। কোন থেকে আনছইন এগুলা? আজ শেরপুর থেকে। শেরপুর থেকে, শেরপুর আর থেকে আনছইন। আর আছে না শেষ? আছে। আরো আছে না? আছে। এই লকডাউনে আপনার ব্যবসা কিলা চলে? লকডাউন? এটা খারাপ রে ভাই। খারাপ? চলার মতো নাই নি? না, না। এখন তো লকডাউন নাই। এখন মানুষ নাই। এখন মানুষ নাই। আপনার চলবা কিলা এগুলা? এখন খালি আই আর আই আর। অত কিছু আছে শেষ। চলা যায় না। লকডাউন মানইন নি? তো ভিউয়ার্স, আমরা